สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้ก็เช่นเก่าเช่นเคยเนาะ เลิกงานมาแล้วก็เข้าครัวคือเก่า ก่อนสิเข้าครัวมื้อนี้ก็ไปแวะซูเปอร์มาร์เก็ตก่อน เนื่องจากว่าอยากกินต้มแซ่บ อยากกินต้มแบบว่ากระดูกหมูแล้วก็แฮ่นจั่งซี้นะพี่น้อง มื้อนี้ก็เลยไปแวะซูเปอร์มาร์เก็ตเนาะ ไปแวะมาก็บ่ได้หยังหลาย ได้ไก่งวงมาให้ผัว แล้วก็ได้กระดูกหมูมา มื้อนี้ก็ว่าสิต้มแซ่บๆ แบบต้มเผ็ดๆ แล้วก็บีบบักนาวใส่จั่งซี้นะเนาะ แต่ว่าก็คือว่าหั้นแหละเนาะ มีลูกชายพี่น้องเอ้ย ลูกชายเห็นแม่อันเฮ็ดกับข้าวย่างมาถาม สิเฮ็ดหยังกินมื้อนี้นะ ว่าซั่น ข้อยก็เลยบอกว่าสิต้มกระดูกหมู ต้มแซ่บๆ เผ็ดๆ กินกับอันข้าวสวยหรือว่าข้าวเจ้าฮ้อนๆ ลูกชายพัดบอกว่าอัน ข้อยก็สิกินนำเจ้าใด๋ ลูกก็สิกินนำ ว่าซั่น บ่ต้องเฮ็ดเผ็ดหลาย ก็เลยเปลี่ยนพี่น้อง ก็เลยกลับกลายแบบว่าอัน หลังจากที่ว่าในหัวสมองเนาะ คิดว่าสิต้มแบบแซ่บๆ เผ็ดๆ เปรี้ยวๆ จั่งซี้นะ ก็เลยบ่ได้ต้มซ้ำพี่น้องเอ้ย เฮ็ดไปเฮ็ดมา ลูกชายก็บอกว่าข้อยสิกินนำเจ้า สุดท้ายท้ายสุดก็ต้มแบบว่าอัน เป็นต้มจืดเอาเนาะ มื้อนี้ก็ได้ มื้อนี้ข้อยก็ต้มใส่แบบว่า ใส่ขิง แล้วก็ใส่อันก้านผักชี หรือว่าก้านหอมป้อม แล้วก็ใส่ซีอิ๊วขาว แล้วก็ใส่เกลือ บ่ได้ใส่หยังหลายเด้ ใส่เกลือ แล้วก็ใส่ผงนัว สูตรของข้อยนี่เป็นแบบว่ากินง่ายๆ เฮ็ดง่ายๆ พ่อแม่พี่น้อง เฮือนใดมีลูกชายก็เป็นแบบนี้แหละ ธรรมดานี่ แป้งนัวนี่ข้อยก็สิบ่ได้ใส่เนาะ แต่ว่าถ้าหากว่าบ่ใส่แป้งนัวนี่มันก็คือสิบ่แซ่บว่าซั่นซะ แล้วอีกอย่างตอน เพราะว่าลูกชายข้อยหั้นนะ ข้อยบ่ทันได้ให้กินแป้งนัวใด๋พี่น้อง ตอนนี้ลูกชายข้อยก็ เอาแน่ๆ ซะเนาะ ลูกชายข้อยก็ประมาณสิ 5 ปี สิ 5 ขวบแล้ว แต่ว่าเป็นพวกแบบแป้งนอกแป้งนัวนี่ก็ยังบ่ทันได้กิน น้ำปลานี่ก็ยังบ่ทันได้กินนะ เพราะว่าบางคนก็สิบอกว่าดัดจริต เป็นหยังบ่ให้ลูกกินแบบว่าน้ำปงน้ำปลา บ่แม่นหยังดอกพี่น้อง มันเป็นแบบว่าอันของหมักหั้นนะ แต่ว่าซีอิ๊วขาวนี่ ในความคิดของข้อยเนาะ ข้อยคิดว่ามันน่าจะเป็นแบบว่า มันน่าจะซอฟๆ มันน่าจะแบบว่า มันเฮ็ดจากถั่วเหลืองหั้นนะพี่น้อง ข้อยก็เลยคิดว่า เออ มันน่าจะกินได้จั่งซี้นะเนาะ มันอาจจะบ่รุนแรงเท่าน้ำปงน้ำปลา หรือว่ารุนแรงเท่าแบบว่าผงนัว หรือว่าแป้งนัวเนาะ เพราะฉะนั้นแล้วก็ส่วนหลายเฮ็ดอิหยังกับข้าวกับน้ำส่วนหลายจะใส่แค่ซีอิ๊วขาว เพราะว่าส่วนหลายเฮ็ดกับข้าวอะลูกกินนำเนาะ เป็นคนที่แบบว่ามีลูกอ่อน หรือว่ามีลูกน้อยก็สิคือสิมีความรู้สึกเดียวกับข้อยว่าซั่นซะเนาะ กินหยังก็ค่อนข้างจะคิดนำลูกหลายพี่น้อง คันบ่มีลูกนี่ โอ้ย จัดแบบว่ามื้อใดก็กินแบบแซ่บๆ นัวๆ แล้วล่ะ แล้วมื้อนี้ก็ใส่เห็ดนำเด้อ มื้อนี้ก็ได้ใส่เห็ดอันนางรม แล้วก็ใส่ผักกาดขาว ผักกาดขาวนี่ก็ซื้อมาหลายมื้อแล้วล่ะเนาะ แล้วก็หุงข้าวนำเด้อ มื้อนี้ก็ได้ มื้อนี้ก็หุงข้าว แล้วก็สิกินข้าวแซ่บๆ แล้วก็สิเฮ็ดแบบว่าอันแจ่วฮ้อนหั้นนะพี่น้อง เอาบักเผ็ดผงใส่ ใส่แป้งนัว ใส่ข้าวคั่ว ใส่เกลือ ใส่น้ำปลาจั่งซี้นะ คือสิแซ่บเนาะ ข้าวนี่ก็หุงฮ้อนๆ เลยพี่